ออ เนี่ยก๊อฟได้ปลาอะไรวะ ปลาเข็ง เออ ก๊อฟได้ปลาเข็งเว้ย มันปลาเข็ง เออ แฟนใหม่ๆนี่ มันปลาเข็งไปก่อน ธรรมดา ไม่ธรรมดา ไอ้ก๊อฟมันไม่ธรรมดา เอา ออกดิ นั่นมันติดนิดเดียวเอง ครับ สวัสดีครับ พบกับผม วันนี้เสพบรรยุทธ์ เดี๋ยวมื้อนี้พามาหากับข้าวเที่ยงครับ ได้มาถกเบ็ด ย่างกินครับ ตำส้มครับ ตำส้มบักหุ่ง เดี๋ยวเราไปเลยครับ นี่ครับ ครับ เนี่ยก่อไฟอยู่ครับ ไม้เปียกครับ ไฟก็สู้ชีวิตคักเลย สิได้กินบ่เนาะครับมื้อนี้ สู้ชีวิตดังไฟคัก แต่ไฟกลับสู้กลับ ตอนนี้ก็ปลาตอดแล้วครับ อุ้ย สู้ครับตัวนี้ โอ้ ได้ปลาหมอครับ ครับ ปลาหมอ ตอดได้แล้วครับ โอ้ เป็นครับ อู้ ตัวนี้สู้ครับ อู้ สู้ สู้ ตัวนี้สู้ ปึ๊บ ครับ เห็นแล้ว ปลาทับทิมครับ ครับ ตอนนี้ก็ปลาใกล้สุกแล้วครับ เดี๋ยวเราไปเตรียมเครื่องตำบักหุ่งถ่าเลยครับ เดี๋ยวเรามาตำส้มก่อนครับ ใส่พริก กระเทียม แล้วก็ตำก่อนครับ ผงนัวครับ ใส่หลายแซ่บหลาย ตาลครับ นี่ครับ ทีเด็ด ปลาแดก ครับ ตอนน้ำปลาครับ บักหุ่งครับ ใส่หน่อยหนึ่งอ่ะ เดี๋ยวบักเขือครับ เขือเปาะครับ ตอนนี้ไง ให้เข้ากันนะครับ แซ่บแล้วครับ ครับ เดี๋ยวเราเตรียมไปกินเลยครับ ครับ อาหารเที่ยงเราก็สิมี ขนมจีนครับ ตำส้มบักหุ่ง ปลาย่างครับ ปลาย่างหอมๆ ย่างเกลือ ผักเขาก็มีหลายอย่างครับ มีผักเม็ก แล้วก็ใบกระซ้ายครับ ใบขิง ใบขิง แล้วก็มีผักกาดครับ เก็บมาแต่สวนครับ มีบักเขือครับ เดี๋ยวมากินเลยครับ ปลาย่างครับ สดๆ จากบ่อครับ หวานๆ แซ่บครับ ปลาเข็งครับ แต่ก็อิ่มแล้วครับ พ้อกันใหม่คลิปหน้าครับ ฝากกดไลค์ กดแชร์ กดติดตามช่องบ้านเน่งเกษตรบรรยุทธ์นำครับ อยากให้ผมเฮ็ดคลิปแนวใด คอมเมนต์ไว้ใต้คลิปเลยครับ สวัสดีครับ